นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะสังวิสุโล ปุสะภุพะ อะสังวิสุโล ปุสะภุพะ ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทแด่พระสัทธรรมเจ้า ขอน้อมนมัสการแด่พระอริยสังฆเจ้า ขอถวายความเคารพมายังท่านพระคุณเจ้า ท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจารย์ พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกตนทุกองค์ พร้อมกันนี้ก็ขอเจริญสุขเจริญพร สวัสดียามค่ำคืน มายังอุบาสกอุบาสิกา ผู้มีบุญตังหลายทุกผู้ทุกคน ตี้กำลังเปิดเครื่องรับฟังอยู่ในเวลานี้ คลื่นนี้ตี้ฟังอยู่เป๋นคลื่นสีขาวเพื่อชาวประชา ทุกคืน ตั้งแต่เวลา 8 โมงเมื่อคืนไปเถิงประมาณ 10 โมงเมื่อคืน ได้รับความเมตต๋าจากสถานีวิทยุท้องถิ่น สถานีวิทยุต่างๆ ในท้องถิ่นท้องที่ ในรัศมีตี้ญาติโยมตังหลาย จะสามารถเปิดเครื่องวิทยุรับฟังได้ บางหมู่บ้านบางอำเภอก็สามารถรับฟังได้หลายตี้หลายสถานี บางหมู่บ้านบางอำเภอก็รับได้สถานีเดียว รับได้ตี้เดียว บางพ่องก็รับได้ชัดเจนแจ๋ว แจ๋วแหวว บางพ่องก็ขุดขุดขัดขัด ขดขดขัดขัด กำกำก็ชัดเจนมาแป๊ว ปิ้ง แหมสักกำหายไป หายไป หายไป เสียงโซ่ โซ่ โซ่ จะเข้ามาแตน ลักษณะอย่างอี้นี่ ถ้าบ่ใจ้ตี้ปลั๊กมันบ่แน่น ปลั๊กไฟมันบ่แน่น ก็เป๋นตี้สถานีมันใก้กั๋นกับคลื่นตี้เฮาฮับฟังอยู่ มันเบียดเข้ามาเป๋นเตื้อเป๋นเตื้อ สัญญาณตังใดแฮง สัญญาณตังนั้นก็จะชัดเจนใสปิ๊ง ถ้าสัญญาณตี้เฮาก่ำลังเปิดอยู่นี่ มันตรงเป๊ะ แล้วก็มันจับถ่าน จับไฟ จับสถานีมันเหมาะ ภาษาอาหารก็เรียกว่าจับพริกจับเกี๋ยน่ะ ถ้ามันจับพริกจับเกี๋ย จับผงชูรส มันก็อร่อยเนาะ เออ ฮับได้ปิ๊งเลย แต่ถ้ามันขาดพริกขาดเกลือ ขาดอะหยังไปเล็กๆ น้อยๆ มันก็สู้ๆ ซ่าๆ พ่อง แต่ก็ยังดีกว่า ยังดีกว่าตี้มันดักปึ้งลึ่งไปเลย ได้ยินก้าเสียงของสถานีดังสู้ สู้ สู้ เสียงของสัญญาณ สัญญาณเสียงธรรม เสียงธรรมะ เสียงจากคลื่นสีขาวหายแซ็บ หมุนไปตางใดก็ได้ ปิ๊กมาตี้เก่าก็ดักปิ๊ง สู้ สู้ สู้อยู่นี่นะ เออ บางสถานีก็บ่เถิงกับสู้ สู้ แต่สัญญาณยังปิ๊งอยู่ เงียบปิ๊ง บ่มีเสียง แต่สัญญาณตางสถานีมีอยู่ เนี่ย อันนั้นแสดงว่าต้นทาง ต้นทางก็คือแม่ข่าย ตี้เปิ้นส่งสัญญาณจากลูกข่ายไปหาสถานีปลายทาง สถานีวิทยุปลายทาง อย่างถ้าส่งมาตี้เวียงป่าเป้านี่ก็มีสองสถานี มีสถานีดอยหมอกเรดิโอ อันนี้ก็ทีมงานของคุณโยมดารุณี ฮับสัญญาณ หลังจากข่าวในพระราชสำนักจบก็ฮับสัญญาณจากคลื่นสีขาว สถานี 94.50 เมกะเฮิรตซ์ แม่ขะจานเรดิโอ อันนั้นก็ อันนั้นเปิ้นตึงฮับตั้งแต่ 6 โมงมาแลงมาละ บางวันก็ใสปิ๊ง บางวันก็โซ่ๆ เหมือนกั๋น บางวันก็มีก้าเสียงสถานี บ่มีเสียงตางต้นทาง ก็เหมือนกั๋น ในนามของพระนักเผยแผ่ทุกรูปทุกต๋นทุกองค์ ก็ขออนุโมทนา ขอบคุณขอบใจ๋เน่อ เจ้าของสถานี เจ้าของเวลา เจ้าของรายก๋าน ตี้ได้เปิดช่องทางหื้อพระเผยแผ่ ได้เข้ามานำสาระธรรมกำสอนของพระสัมมาสัมพุทธเจ้า มาบอกมากล่าวมาเล่ามาอู้ หื้อคนเฒ่าคนแก่คนหนุ่มคนก๋ำ ได้ยินได้ฟังกั๋น เป๋นเพื่อนคู่มิตร เป๋นเพื่อนคู่คิด เป๋นมิตรคู่ใจ๋ เพื่อนคู่คิด มิตรคู่ใจ๋ เพื่อนคู่คิดนี่จาใด กำสอนตี้นำมานี่ นำมาจากตำรับตำราต่างๆ บ่ใจ้เป๋นก๋าน บ่ใจ้เป๋นกำสอนตี้พระนักเผยแผ่ได้ตรัสรู้เองก็หามิได้ ได้ไปจื้อไปจ๋ำไปเล่าไปเรียนไปท่องบ่นมา จากตำรับตำราจากครูบาอาจ๋ารย์ จื้อได้จ๋ำได้หมกได้ เมื่อบางสิ่งบางเรื่องบางราวนำไปทดลองใจ๊แล้ว มันก็ได้ผล มันได้ผล ได้ดี มีประโยชน์กับตนกับตั๋ว แล้วก็นำมาเผยแผ่หื้อคนอื่นตังหลายได้ยินได้ฟังกั๋น โดยเฉพาะอย่างยิ่งเมื่อคืนวันจันทร์ คืนวันจันทร์อย่างกับคืนวันนี้ คืนวันนี้เป๋นคืนวันจันทร์ลูก วันจันทร์ตี้ 11 เดือนพฤษภาคม พุทธศักราช 2500 2569 เดือนนี้ถ้าเป๋นเดือนเมืองเดือนตางจันทรคติ ก็เดือนเมืองเฮาก็ว่าเป๋นเดือน 8 เดือน 8 แฮม เดือน 8 แฮม 10 ค่ำ วันนี้เดือน 8 แฮม 10 ค่ำ พร่ำว่าเป๋นวันจันทร์ รายก๋านธรรมะเปื้อนคนยามเปื้อนคนหลับดึก ได้มานำเสนอเนื้อหาสาระ สิ่งละอันพันละน้อย บ่มีก๋านตั้งกระทู้ บ่มีก๋านตั้งหัวข้อ ก็ว่ากั๋นไปต๋ามภาษาคนเฒ่าคนแก่ เหมือนกับเฮาได้นั่งอู้กั๋น แต่ว่านั่งอู้คนเดียวนี่กั๋นเนาะ บางคนมากำลังมาได้ยิน ก็อยากใค่ฮู้ว่า เอ อันนี้มันเสียงของใผ บอกแหน้อย บ่บอกก็จะหาว่าใจ๋ดำ เสียงนี้ดังมาจากวัดพระธาตุม่อนจอมผ่อ อำเภอเวียงป่าเป้าปู๊นไก๋ จังหวัดเจียงฮายปู๊นก่อน จังหวัดเจียงฮายปู๊นก่อน ได้เอิ้นตั๊กทายไปยังกลุ่มเครือข่ายของคลื่นสีขาว คลื่นสีขาว ทุกจังหวัดในภาคเหนือของเฮานี่เนาะ ตั้งแต่จังหวัดเจียงใหม่ เจียงฮาย ลำปูน ลำปาง แป้ น่าน ก็ตั้งแต่เริ่มมาปบปะกับคณะศรัทธาญาติโยม อุบาสกอุบาสิกาผู้มีบุญตังหลาย ก็เป๋นเวลาอันเมินนานนักแก่เหมือนกั๋นเนาะ โอ้ ตั้งแต่ 2540 ป๋ายปู๊นกา 560 ป๋ายกั๋นเนาะ 40 ป๋ายนั่นนี่ อยู่ในสถานีวิทยุท้องถิ่น ตี้ตาง อปต. พ่องตาง โอ้ หลายตี้หลายแห่ง ก็ได้วิ่งไปวิ่งมา ต๋อนนั้นต้องไปนั่งในสถานีลู หรือบ่อั้นก็ส่งเทปคาสเซ็ตไป หื้อตางสถานีเปิ้นเปิด มาเถิงในยุคนี้สมัยนี้ยังแควนหน่อย ตันสมัย นั่งอยู่กับตี้อยู่ในห้องตั๋วเก่าเนี่ย เอิ้นไป อยู่ในห้องตั๋วเก่าตี้วัดพระธาตุม่อนจอมผ่อ อำเภอเวียงป่าเป้า จังหวัดเจียงฮายเพ่นน่ะ ยังเอิ้นไปหาปี้น้องญาติโยมเมืองน่านปู๊นน่ะดู โธ่ จั่งใก้มาได้ พร้อมกั๋นนั้น เอิ้นไปแถวต่างประเทศปู๊นก็มี ละเอกละอ่อนเขาเอาติดโทรศัพท์ไปตวย วันใดคืนใดก็ลองเปิดผ่อจับ ก็จับจังหวะพอดี ก็ด้วยความตันสมัยของเทคโนโลยี เป๋นไปอย่างนี้เนาะ ค่ำคืนวันนี้ ตี้ได้มาปบมาปะกับผู้มีบุญตังหลาย ก็ดังได้กล่าวแล้วว่า เฮาบ่มีก๋านตั้งต้น บ่มีก๋านขึ้นหัวข้อธรรมะ เอามาอู้กั๋น ภาษาจาวบ้าน ระหว่างคนหนุ่มคนก๋ำคนเฒ่าคนแก่ ได้ยินได้ฟังกั๋นไปแล้ว แก้ง่อมแก้เหงากั๋นไป อันน่ะเอ้ยเน่อ จะไปพิถีพิถันอะหยังนักหนา พิถีพิถันเกินไปก็เครียดนะ เครียด ต้องอยู่ในระเบียบ ต้องอยู่ในกรอบ ต้องตั้งหน้าตั้งต๋าฟัง จะไปอู้สูนกั๋น นี่ ดีบ่ดีก็เครียด แต่ถ้าฟังแบบตี้ว่าสัพเพเหระนี่ ความเครียดมันน้อยลง แต่ว่ารูปแบบมันอาจจะเสียไปพ่อง เสียรูปแบบของก๋านแสดงธรรม รูปแบบตี้เปิ้นได้มีก๋ำหนดกฎกติกาตั้งกั๋นเอาไว้เนาะ เออ แต่เฮาเอารูปแบบหื้อมันลดน้อยลง เอาเนื้อหาสาระหื้อมันได้นักขึ้น หื้อมันได้ง่ายขึ้น บ่เถิงกับนักอะ ง่ายขึ้น เข้าเถิงง่าย แล้วก็นำเอาไปใจ๊ได้อย่างง่ายๆ แต่อย่างเดียวก็คือบ่เป๋นคนมักง่าย ถ้ามักง่ายนี่มันบ่ใค่ดีหรอก แมวมันมาคุยสำละญาติโยม แมวก็มีสามตั๋ว มาขึ้นมา เนี่ย มันมาใจ๊ตุ๊ลุงมันก่ะ อ้าว เป๋นคนมักง่ายไม่ค่อยดี มักง่าย ทำอะไรมันก็ไม่เรียบร้อย ขาดความสมบูรณ์ ขาดความเพียบพร้อม ขาดความสวยงาม แล้วก็ขาดอรรถรสตวย เออ ถ้าก๋านแสดงธรรม ถ้าแสดงหรือว่า ถ้าทำพิธีแบบมักง่าย มันก็แบบลวกๆ ก๋านเตสน์น้ำเตสน์ธรรม ก๋านสวด ก๋านเจริญพุทธมนต์ อย่างเนี้ยเนาะ บางทีก็ทำมักง่ายล้ำไป มันก็บ่ดี มันขาดความขลัง ขาดความศักดิ์สิทธิ์ รวมแล้วก็คือขาดอรรถรสนั่นเอง แต่ก็อาจจะเข้าเถิงได้ง่าย สำหรับบางกลุ่มบางพวก ก็อย่างตี้ว่า คนเฮามีสติปัญญา มีภูมิฮู้ภูมิธรรมตี้แตกต่างกั๋น สูงพ่อง ต่ำพ่อง ปานก๋างพ่อง หรือก่ำลังจะขยับขยับขึ้นพ่อง อย่างนี้ ภูมิฮู้ภูมิธรรม ผู้ตี้เปิ้นมีภูมิฮู้ภูมิธรรม มีพื้นฐานในก๋านปฏิบัติศีลปฏิบัติธรรมมานัก ได้เดินเข้าไปสู่ตางเส้นนั้นไก๋ เดินไปสูงแล้ว เปิ้นก็จะมาฟังอย่างเฮานี่ อย่างหมู่เฮานี่บ่ได้ละ เพราะว่าจะใดอะ เออ มันบ่ใจ้แนวตางตี้ขั้นสูงอะเนาะ มันเป๋นตางพื้นฐาน อย่างหมู่เฮาตังหลาย ตี้ได้ฟังกั๋นอยู่ทุกค่ำทุกคืนนี่ มีระดับพื้นฐาน พื้นฐาน มันก็จริตนิสัย จริต ความเคยชิน ความชอบใจ๋เนาะ เป๋นจริต เป๋นนิสัย มันย่าม ความย่าม ย่ามอย่างใด อันใดมันม่วน อันใดมันไพเราะ อันใดมันถูกกับอกกับใจ๋ เออ มันก็ฟังกั๋นได้ แต่ถ้าระดับพื้นฐานอย่างหมู่เฮาตังหลายนี่ ตี้ฟังอยู่ตึงมื้อตึงวันนี่ ถ้าเฮาไปจักตี้มันสูง ตี้เข้าใจ๋ยาก เอามาปฏิบัตินานได้ อย่างอี้มันก็บ่ใค่จะเข้าอกเข้าใจ๋เต้าใด จะมาบอกว่า ญาติโยมทั้งหลาย พวกเรานี้ตกอยู่ในสภาวะของลักษณะสามอย่าง อนิจจัง ทุกขัง อนัตตา เนี่ย ทางปฏิบัติต้องเดินด้วยทางมีสติ เรียกว่าสติปัฏฐานทั้งสี่ ทางเส้นนั้นชื่อว่าอริยมรรคมีองค์แปด เมื่อปฏิบัติไปได้สมควรแก่เวลา ก็จะได้รับผลคือเป็นโสดาบันบุคคล เนี่ย เอาไว้หั้นก่อน วันหน้าวันต๋าก่อน ทุกคนน่ะมีจุดหมายจุดประสงค์ก็ตี้จะหื้อเดินทางเข้าไปสู่จุดหมายปลายทาง ตี้ว่า โสดา สกทาคา อนาคา และอรหันตา เหมือนกั๋นทุกคน แต่ก็ยังว่าน่ะ บางคนก็ชอบนั่งรถไฟความเร็วสูง บางพ่องชอบนั่งเครื่องบิน บางพ่องก็ชอบนั่งรถทัวร์ ตี้จะเถิงจุดหมายปลายทางนะ บางพ่องก็ชอบนั่งรถประจ๋ำตาง บางพ่องก็ชอบนั่งรถหวานเย็น รถแม่ก๊า จึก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  จอดเหียทุกป้าย หั้นน่ะเนาะ ก็หันเหียทุกตี้ทุกตาง บางพ่องก็ชอบนั่งรถส่วนตั๋ว บ่ชอบรถโดยสาร จะไปกรุงเทพฯ จะไปตี้หั้นตี้นี่ โอ้ ไปโดยรถโดยสารบ่ได้ มันบ่ม่วน นั่งต้นตางลงป๋ายตาง เพราะบ่ได้แอ่วไหนกำแล้ว สู้รถไป ส่วนตั๋วไปบ่ได้ จะแวะตี้ไหน จะนอนตี้ไหน จะแอ่วตี้ไหน จะกิ๋นหยังซื้อหยังก็ดูต่าง นี่คือก๋านอุปนิสัยหรือว่าจริตจักร้านของแต่ละคนแตกต่างกั๋น พื้นฐานก๋านดำเนิน ก๋านปฏิบัติธรรมก็แตกต่างกั๋น บางพ่องก็ชอบตางลัด บางพ่องก็ชอบตางก้อยๆ ไปเรื่อยๆ กิ๋นลมชมดาวไป ได้ฮู้ได้หันสภาพแวดล้อมข้างตางเป๋นอย่างใด อันนี้ก็ ตึงมื้อตึงวันนี้เฮาตังหลายเป๋นลักษณะนั้นลูก บางพ่องก็ชอบสุขวิปัสสโก ปฏิบัติธรรมล้วนอย่างเดียว บ่ต้องอู้เถิงอิทธิฤทธิปาฏิหาริย์ บ่ต้องยกเอาเรื่องบาปเรื่องบุญเรื่องคุณเรื่องโต้ษมาอู้กั๋นนะ ละดีหนีชั่ว ละบาปละบุญ ไม่เอาอะ บาปก็ไม่เอา บุญก็ไม่เอา ดีก็บ่เอา ชั่วก็บ่เอาละ สละหมดลูก เออ ต้องบอกอย่างอั้นก่อนก่ะ เนี่ยจะได้เถิงจะละดี เถิงจะหนีชั่วได้ เนี่ยจะได้เถิงจะบ่เอาบุญเอาบาป โอ้ อันเนี้ย อย่างตุ๊ลุงนี่ไปบ่เถิง อู้บ่ได้ เออ ยังจะเอาบุญอยู่ เอาบาป ยังจะเอาบุญ ยังจะละบาปอยู่ ก้อยๆ เยียะไป ก้อยละบาปไปเตื้อเล็กเตื้อน้อย ก้อยสะสมบุญไป ยังมีความอุ่นใจ๋ มีความมั่นใจ๋ ในก๋านท่องเที่ยวไปในวัฏสงสาร เถิงจะยาวไก๋ไปหน่อย แต่ก็ เนี่ยจะได้มาเนาะ เฮาได้ขึ้นมานั่งรถคันนี้เหียแล้ว นั่งรถประจ๋ำตางเหียแล้ว เถิงมันจะบ่มีแอร์ หมอกมีพัดลมปัดเหียสักหน้อยก็เอาละ พัดลมบ่มีก็เปิดหน้าต่างเลย เปิดหน้าต่าง เอาหน้ายื่นออกไปเป๋นเตื้อเป๋นเตื้อ นี่ก็เฮาอยู่ในวัฏสงสาร อยู่ในก๋องของบุญ อยู่ในก๋องของบาป แต่ก็ เมื่อฮู้อย่างนี้ ก็หมั่นฝึกความฮู้สึก ฝึกความเข้าใจ๋ ยอมฮับ ยอมฮับ ยอมฮับอะหยัง ยอมฮับเหตุก๋ารณ์ตี้มันเกิดขึ้นกับเฮา อุ๊ย แม่นนะ ยอมฮับเหตุก๋ารณ์ตี้มันเกิดขึ้นกับเฮา ก็อย่างตี้เกยว่ามาหลายเตื้อหลายครั้ง ว่า กตัสสะ นัตถิปฏิการัง นี่เนาะ สิ่งที่ทำแล้วทำคืนไม่ได้ ก็บ่ต้องไปกึ๊ดตี้จะไปเยียะคืนมันนะ ก้มหน้าหลับต๋าทำใหม่ต่อไป อันเก่ามันจะอยู่หั้นก็หื้อมันอยู่ไป ซ่อมแซมได้ก็ซ่อมแซมเอา ซ่อมแซมบ่ได้ก็ปลงก็ป่อยก็วางเหีย วางบ่ได้ก็ก้มหน้าหลับต๋าฮับมันเหีย ยอมฮับมันก่ะ มันจะสักหมวกใดหั้นก่อ เออ มันเป๋นอย่างอี้นะ มันเจ็บหั้นเจ็บนี่ กำเดียวก็เจ็บแข้งเจ็บขา กำเดียวก็ปวดหัวปวดต๋า สักบึดสักเมื่อเจ็บหลังเจ็บแอวแถมเมาะ ก็มันมีตี้หื้อเจ็บก็จ้างมันเต๊อะ มันจะเจ็บตี้ไหนก็เจ็บไป เอายาคุมมันได้ก็คุมมันไป ยาคุมบ่ได้ก็ปุ้น เอาไปหื้อคนตี้เปิ้นจ้างคุม ปุ้นน่ะ เขาตึงอยู่กั๋นเป๋นหมู่เป๋นหมู่ลูก ใส่สูทขาวๆ เหียก็มี ใส่สูทเขียว สูทน้ำเงิน สูทหยังก็มี เออ อยู่กั๋นเป๋นหมู่เป๋นหมู่ เข้าไปหั้นน่ะ เขาตึงจะแนะนำหื้อ เออ ว่าลักษณะนี้อาก๋านอย่างอี้ ไปตะใด ไปห้องไหน เออ ไปตรวจไปตาผ่อโล ยาเฮาก็กิ๋นมาแล้ว แต่มันบ่หายอี้นะ เฮาก็ไปตี้ปุ้นน่ะ ไปหื้อเขาจัดก๋านหื้อเลย แล้วเขาก็จะจัดก๋านหื้อ เออ ถ้ามันบ่นักบ่หนาหยังก็บรรเทาเบาบางไป ก็อยู่กั๋นไป อดเอา บ่เมินมันก็หายอะ มันบ่หายก็เฮาหายนั่นน่ะ แต่กะ เออ ถ้าเฮาทำใจ๋อย่างอี้นะ อุ้ย ป้ออุ้ยแม่อุ้ย คุณหนุ่มคุณกำตังหลาย มันเบาไปจัดนักเน่อ โอ้ ตี้มันเกยเจ็บเกยปวดนั่นน่ะ ยืนนักก็เจ็บหลังเจ็บแอว นั่งนักก็เจ็บก้น ฟื้นไปฟื้นมา เปลี่ยนอิริยาบถ เปิ้นตึงว่าโล อิริยาบถบังทุกขัง นี่ เพราะก๋านเปลี่ยนแปลง ก๋านเปลี่ยนท่าเปลี่ยนทางเนี่ย มันไปปิดบังความตุ๊กข์ มันบ่หื้อเฮานี่หันตุ๊กข์ ตี้เปิ้นว่าตุ๊กข์ในวัฏสงสารเนี่ย ตุ๊กขะตุ๊กโขก ตุ๊กข์ในโลกสงสาร ถ้าผู้ตี้เปิ้นพยายามตี้จะผ่อตุ๊กข์ ใค่หันตุ๊กข์นี่นะ เออ เปิ้นก็จะต้องอยู่ในอิริยาบถนั้นไปเมินๆ ถ้ามันตุ๊กข์ก็บ่เปลี่ยนเตื้อ ผ่อมันลอ มันจะทนได้ก็ทนบ่ได้ เออ ทนได้หมวกใด ก็คงจะบ่ทนได้ไปตลอดชีวิต มันก็ต้องเปลี่ยน ยืนเมินปวดก็เปลี่ยน นั่งเมินปวดก็เปลี่ยน ฟังเมินรำคาญก็เปลี่ยน เนี่ย อันนี้ก็เป๋นตุ๊กข์ลูก เออ ฟังไปเมินๆ อะหยังบ่ฮู้ บ่ฮู้เรื่องฮู้ราว รำคาญ เนี่ย อันนี้ก็เป๋นตุ๊กข์อย่างนึ่ง เปลี่ยน ไปๆ เมินเน่อ บึดก็ปิ๊กมาแถม มันบ่อย่างเดียวกั๋นนะ ก็เนี่ย สิ่งละอันปันละหน้อย เอามาแบ่งมาปันกั๋น จับได้ก็เหมือนกับจะจับได้สิ่งตี้มีประโยชน์อันใหญ่หลวง กว้างขวาง ถ้าจับบ่ได้ ละไว้หั้นก่อน วันหน้าวันต๋าก่ำลังจับได้สักเตื้อ เออ เนาะ เออ บ่าเดี่ยวนี้มันบ่เข้าใจ๋เตื้อ ละไว้หั้นก่อน ฟังไว้ วันหน้าวันต๋ามีบุญมีวาสนาขึ้นมา มันก็อาจจะเยียะหื้อเฮาได้เข้าอกเข้าใจ๋ เออ แล้วก็จะเถิงบางอ้อ อ๋อ เปิงเปิ้นว่าแต๊ลู เนี่ย เออ เปิงเปิ้นว่าแต๊ลู อย่างกับกำตี้ว่า เจริญพร ญาติโยมผู้มีบุญตังหลาย จะได้ว่าต้องเอ่ยกำว่าผู้มีบุญ ก็เพราะว่าหมู่เฮาตังหลายเป๋นคนมีบุญลูก เถิงแม้ว่าจะเจ็บไข้ได้ป่วยนะ นอนติดเตียงติดสลีปู้นนะ ถ้าฟังได้ฮู้ได้เข้าใจ๋ได้ ก็ยังจื้อว่าเป๋นผู้มีบุญอยู่ มีบุญตี้มีโอกาส มีจังหวะ มีเวลา ได้ยินได้ฟังน้ำเลียงเสียงธรรม แล้วก็ได้นำมาข่มจิตข่มใจ๋ เอามาข่มจิตข่มใจ๋ หื้อเกิดสติปัญญา ได้กว้างขวางยิ่งๆ ขึ้น เป๋นสิ่งตี้หมู่เฮาตังหลายควรจะพินิจพิจารณา เออ เนาะ พินิจพิจารณากั๋น ก็จะได้จื้อว่าเฮาปฏิบัติต๋ามฆราวาสธรรมกั๋นนี่ เฮาข่มจิตข่มใจ๋ได้นี่ เนาะ มีความอดความทน ข่มใจ๋ มีความอดความทน อดทนอดกลั้น ฟังมาตั้งแต่ต๋าเจ๊าละ อะหยังเป๋นอะหยังก็บ่ฮู้ อดเอา ข่มจิตข่มใจ๋เอา กำเดียวมันก็ฮู้ ไอ้นะ นี่ เฮามีคุณธรรม มีธรรม มีธรรมะ ก้อนใก้ ซ่อนไซเอา เนื้อหาสาระประโยชน์ กำอู้อาจจะบ่จ๋ำเป๋นจะต้องนัก บ่จ๋ำเป๋นจะต้องตั้งหัวข้อแล้วก็อธิบายไปเป๋นชั่วโมงชั่วโมง มันดีบ่ดีมันก็เครียดได้ แต่เหมือนกับเฮาไปอยู่ในงานน่ะเนาะ ในงานในพิธีนี่ อันนั้นต้องปฏิบัติต๋ามกฎระเบียบเปิ้นนะ เออ เถิงเวลาไหว้ เถิงเวลาประกอบพิธีตางศาสนา ไอ้เนาะ ขอเจิญประธานจุดธูปเตียนบูชาพระรัตนตรัย เนี่ย อันนี้เฮาเริ่มเคารพกฎกติกาละ จะต้องเริ่มสงบ ระงับ ห้ามจิตห้ามใจ๋ ห้ามปาก ห้ามหู ห้ามต๋า เออ บ่หื้อมันสนใจ๋อย่างอื่น สนใจ๋แต่ในพิธีกรรม นี่เฮาจะได้มีกฎมีระเบียบ ถ้าบ่เคารพกฎระเบียบแล้ว ใค่เยียะอย่างใดก็เยียะ ใค่นั่งอย่างใดก็นั่ง ใค่อู้มาหยังก็อู้ เสียกฎเสียระเบียบ บ่มีศีลนะ เออ ศีลขาดไปเป๋นข้อเป๋นข้อ ก็ว่ากั๋น ระเบียบก็คือระเบียบ กฎก็คือกฎ แล้วก็ธรรมดาก็คือธรรมดา อย่างตี้ฟังกั๋นต๋ามอัธยาศัย ในบ้านในจอง ในหอในเฮือน ในสะหลีตี้นอน อันนี้ต๋ามสะดวกลูก เปิ้นเรียกว่าฟรีสไตล์ ฟรีสไตล์ เออ เอาต๋ามสะดวก ต๋ามสบายของใผของมัน คืนนึ่งผ่านไป ได้เนื้อหาสาระ คืนนี้ได้อย่างนึ่ง คืนแถมคืนได้อย่างนึ่ง มันก็ยังใจ๋ของเฮานี่ก่ะ ภายใน 1 ชั่วโมงนี่ เฮากึ๊ดกี่อย่าง เนาะ เฮากึ๊ดเรื่องอะหยังปะล้ำปะเหลือ แต่ละเรื่องตี้เฮากึ๊ดนั่นน่ะ มันดีกับมันฮ้าย เฮาห้ามใจ๋บ่หื้อกึ๊ดไปในตางชั่วร้าย ได้กี่ครั้งกี่คราว เฮาส่งเสริมจิตใจ๋ หื้อมันกึ๊ดไปในตางตี้ดี ได้กี่อย่างกี่เรื่อง นะ ถ้าเฮาสำรวจใจ๋ของเฮาได้อย่างนี้ ก็จื้อว่าเฮาได้ปฏิบัติธรรม ปฏิบัติธรรมขั้นตี้นึ่ง คือ ฮู้ ฮู้เต้าฮู้ตัน ฮู้กั๋นฮู้แก้ ฮู้เท่าทันว่า ใจ๋ของเฮาก่ำลังกึ๊ดอะไร ต๋าของเฮาก่ำลังผ่ออะไร กึ๊ด ถ้ามันกึ๊ด เฮาก่ำลังจะกึ๊ดในตางไม่ดี เฮาก็เว้น บ่เยียะอย่างตี้มันกึ๊ดนั่นน่ะ อดเอาเหีย บ่เยียะเตื้อ บ่ว่าเตื้อ บ่อู้เตื้อ บ่ผ่อเตื้อ จ๋าตี้สุดมาก็คือบ่กึ๊ดเตื้อ เอาไว้หั้นก่อน วันหน้าค่อยกึ๊ด บ่าเดี่ยวนี้ก็ขอหื้อกึ๊ด เอาตั๋วรอดเหียก่อน โดยก๋านอย่างตี้ครูบาอาจ๋ารย์ตังหลายเปิ้นก็เน้นเนาะ ถ้ามันจะกึ๊ดบ่ดีบ่ฮ้ายเหลือแฮงก็หื้อมันกึ๊ดมาปิ๊กมากึ๊ดตี้ลมหายใจ๋นี่ หายใจ๋เข้าอยู่ก่อนี่ หายใจ๋ออกอยู่ก่อนี่ ฮู้สึกตั๋วก่อนี่ แล้วมันกึ๊ดมาหยังบ่าเดี่ยวนี้ กึ๊ดดีก็กึ๊ดฮ้าย ถ้ากึ๊ดดีก็กึ๊ดต่อไป ถ้ากึ๊ดฮ้าย หยุด ถ้าบ่หยุดมีเรื่อง บอกหื้อตั๋วเก่าอย่างอี้ ก็ได้จื้อว่าเฮาปฏิบัติธรรมแล้วลอ นำธรรมกำสอนตี้เปิ้นเอามา ตี้เปิ้นได้จื้อได้จ๋ำมาก็เอามาบอกมากล่าว หื้อเฮาตังหลายได้ยินได้ฟังแถม ก็เป๋นคุณเป๋นประโยชน์ เป๋นคุณเป๋นประโยชน์ คุณประโยชน์จะเกิดได้ก็ต่อเมื่อเฮาเยียะตวย อย่างตี้เปิ้นว่าไว้ เพียงแต่ฟังบ่ดาย บ่ได้เยียะ บ่ได้ทำ ประโยชน์ก็เกิดขึ้นก็หมอกอั้นน่ะ หมอกฟังเอาม่วน ฟังเอาม่วน ม่วนแต๊ลู เนี่ย ฟังเอาบ่ม่วน ฟังเอารำคาญ รำคาญแต๊เน่อ รำคาญก็ฟังอยู่ อันนี้ก็ ก้อนใก้ซ่อนไส้เอาเต๊อะเน่อเอยเน่อ ปอจะเป๋นชั่วโมงแล้วนี่ ว่ากั๋นมานี่ ก่อนตี้จะข้ามไปชั่วโมงต่อไปนี่ ก็ประกาศเนาะ เอาบุญมาฝากกั๋น เอาบุญมาฝากกั๋นเล็กๆ น้อยๆ เน่อ เพราะว่าต่อไปจะเข้าชั่วโมงตี้สอง ชั่วโมงตี้สองนี่ จะเอามาต่อจากวันหยังตะแล้วไปนี่ วันจันทร์แล้วไปนี่กั๋นเนาะ วันจันทร์ก่อนนั้นก็ว่าวันเสาร์ วันจันทร์กำแล้วกั๋นเนาะ ตี้ฟังไปบ่จบบ่เสี้ยงสักกำเนี่ย เขาลุกคุกคักหายไปเหียเอี้ย คืนวันนี้ได้ต่อแน่นอนเน่อ ได้เอามาต่อมาขยายความ ก่อนอื่นนั้นก็ขอประชาสัมพันธ์ประกาศอนุโมทนาขอบคุณขอบใจ๋ แตนคณะศรัทธาวัดโป่งเหนือ ขอบคุณขอบใจ๋แตนคณะสงฆ์ตำบลสันสลี ขอบคุณขอบใจ๋แตนท่านพระครูวิสิฐนวการ และคณะศรัทธาวัดป่าม่วง ตี้ได้แบ่งปั๋นน้ำจิตน้ำใจ๋หื้อกับคณะศรัทธาตำบลสันสลี โดยก๋านอนุญาตขาดปง หื้อต้านพระครูวิสิฐนวการ รองเจ้าอาวาสวัดป่าม่วง ตำบลเวียง ได้ไปฮับภาระหน้าตี้ ดำรงตำแหน่งเจ้าคณะตำบลสันสลี แต่เจ๊านี้มีงานกิจกรรมเฉลิมฉลอง แสดงความมุทิตาสักการะ มีก๋านสืบโหราชะต๋า จัดงานกั๋นอ๊อบแอ๊บหน้อยนึ่ง ก็ได้ผ่านป๊นไปด้วยดี ได้ฮับความร่วมไม้ร่วมมือจากคณะพระสงฆ์องค์สังฆเจ้า ทุกวัดทุกวา ตี้ได้นิมนต์ ตี้ได้แจ้งข่าว แจ้งข่าว ทุกต๋นทุกองค์ก็ไปร่วมกิจกรรมด้วยน้ำจิตน้ำใจ๋ คณะศรัทธาญาติโยม แต่ละบ้านแต่ละหมู่แต่ละกลุ่ม ได้จัดกับข้าวกับป๋า โรงทาน ไปร่วมกั๋นมากมายหลายเต็นท์ เสียดายแต่เจ๊านี่ตุ๊ลุงบ่ได้ไปยื้อผ่อสักเต็นท์หอ โรงทาน มีหยังปะล้ำปะเหลือไปฮู้ ตุ๊ลุงก็เอาไปกับเปิ้นโรงเนาะ เอาไปโรงทานกับเปิ้นตวยอยู่ ก็ขออนุโมทนาเนาะ ในนามของผู้จัดก๋านดำเนินงานในครั้งนี้ โดยเฉพาะอย่างยิ่งคณะศรัทธาวัดโป่งเหนือทุกหลังคา ตี้ได้ร่วมจิตร่วมใจ๋กั๋น เตรียมก๋านต้อนฮับคณะศรัทธาต่างบ้านต่างจองด้วยความดีอกดีใจ๋ ปี้น้องต่างบ้านก็ได้ไปหื้อความร่วมมือร่วมใจ๋เป๋นอย่างดี น้ำจิตน้ำใจ๋ของจาวพุทธ เฮาบ่ละทิ้งบ่ทอดทิ้งกั๋น มีก๋านมีงานอันใด ได้ขอความร่วมไม้ร่วมมือไปก็ยินดีตี้จะหื้อความร่วมไม้ร่วมมือเต็มตี้ นี่เป๋นบทบาทและหน้าตี้จารีตประเพณีของจาวพุทธ ตี้มีมาตั้งแต่เมินนานแล้ว ทำกั๋นมาอย่างนี้ ก็ขออนุโมทนากับผู้ตี้ได้ไปร่วมงานตังหลาย และขออนุโมทนากับเจ้าภาพทุกๆ รายก๋านเน่อ บ่ว่าจะเป๋นรายก๋านอาหารก๋านกิ๋น เจ้าภาพฮับไตยตานสังฆตานถวายพระสงฆ์ เจ้าภาพอะหยังอะ เจ้าภาพของตี้ระลึกของขวัญเนาะ เจ้าภาพสะปะสะเปดหั้น ตลอดจ๋นเถิงเจ้าภาพสถานตี้ ขออนุโมทนา โอ้ หันแล้วปลื้มอกปลื้มใจ๋ แต่เจ้าไปร่วมงานกับเปิ้น พระสงฆ์องค์สังฆเจ้ามีพระเดชพระคุณต้านพระครูนิวิฐศีลสังวร เจ้าคณะอำเภอเวียงป่าเป้า เป๋นเก๊าเป๋นประธาน งานก๋านในครั้งนี้ก็สำเร็จลุล่วงไปด้วยดีเน่อ ญาติโยมตังหลาย ได้บุญตวยกั๋น ได้บุญตวยกั๋นทุกคน ผ่านป๊นไปด้วยความเรียบร้อยดีงาม อันนี้งานตี้นึ่งผ่านไปเนาะ งานตี้นึ่งผ่านไป แล้วงานตี้สองก่ำลังจะมาเถิงวันพรุ่งนี้ วันพรุ่งนี้ ตี้เวียงป่าเป้านี่มีงานหยังพ่องจา โอ้ มีงานสองงานเน่อ ตี้ตุ๊ลุงได้ฮับนิมนต์ไว้สามงานเต็มซ้ำเนาะ เอาตี้เวียงป่าเป้านี่ก่อนสองงาน งานตี้นึ่ง ก็ขอเจิญป้อแม่ปี้น้องปู่ป้าน้าอา คณะศรัทธา พุทธบริษัทตังหลาย ได้ไปแสดงความจมจื้นยินดี กับคณะศรัทธา ญาติโยม ปี้น้องชนเผ่า ตี้พื้นตี้สูง อยู่ปู๊น อยู่บ้านแม่ปูนล่าง บ้านแม่ปูนล่างนี่หมู่ตี้ 8 นะฮะเนาะ ก็ว่าหมู่ตี้ จ๋ำบ่ได้ บ่ว่าหมู่มันนะ เฮ้ย จ๋ำบ่ได้ บ้านวัดแม่ปูนล่างเน่อ วัดใหม่ไทลื้อ นี่ วัดใหม่ไทลื้อ บ้านแม่ปูนล่าง วันพรุ่งนี้เปิ้นจะมีงานทำบุญตานฉลองวิหาร โอ้ วิหารได้แป๋งมา ก็เมินก็นานนักแก่ ได้สำเร็จลุล่วงไปด้วยดีแล้ว เป๋นตี้พร้อมจะประกอบศาสนกิจในเรื่องของบุญของกุศล ก็ขอเจิญปี้น้องตี้อยู่ ปอตี้จะไปกั๋นได้เน่อ ไปกั๋นได้ ตี้บ้านแม่ปูนล่างนะ บ้านแม่ปูนล่าง บ้านแม่ปูนล่างก็คือบ้านใหม่ไทลื้อ อันนี้เปิ้นจะฉลองวิหาร ตานวิหารกั๋นเน่อ วันพูกแล้วนะ วันตี้ 12 เนี่ย วันตี้ 12 เปิ้นนิมนต์พระสงฆ์องค์สังฆเจ้าก็หลายวัดหลายวาอยู่เน่อ ใผมีจิตมีเจตนาศรัทธา จะเอาขนมนมเนย น้ำส้มน้ำหวาน ข้าวสาร ข้าวสุก ข้าวสาร อาหารแห้ง อาหารดิบ จะเอาไปร่วมไปเปาะไปฮอมกับเปิ้นก็ได้เน่อ มีหยังเหลือแฮงก็เอาน้ำไปตวยสักแพ็คสองแพ็ค เปิ้นอยู่ในถิ่นตี้ทุรกันดาร มีคณะศรัทธาอุปถัมภ์อุปัฏฐากก็บ่มากมาย ได้สร้างได้แป๋งวิหารเป๋นตี้บำเพ็ญศาสนกิจ เกาะกุมลุมลา ได้รับความเมตต๋าจากปี้น้องหลายบ้านหลายจอง จ๋นกระทั่งสิ่งก่อสร้างได้สำเร็จลุล่วงไป สมควรตี้จะมอบถวายไว้เป๋นศาสนสมบัติ คือสมบัติในตางพระพุทธศาสนา ในนามของปี้น้องศรัทธาบ้านแม่ปูนล่าง บ้านใหม่ไทลื้อ ปี้น้องจาวไต จาวลื้อ จาวยอง จาวลัวะเนาะ ต่างบ้านต่างถิ่นจะฮ้ายจะฮอมจะร่วมทำบุญก็ขอเจิญเน่อ ติดต่อไปได้ตี้วัดบ้านใหม่ไทลื้อ วันพรุ่งนี้ ใก้กั๋นก็ไปร่วมกั๋น ไปทำอาหารกับข้าวไปถวายพระสงฆ์องค์สังฆเจ้าตวยก็ได้ อันนี้ตี้วัดบ้านใหม่ไทลื้อ อีกงานนึ่ง อีกงานนึ่ง ไหนๆ ก็ได้ประชาสัมพันธ์ละ อีกงานนึ่ง อันนี้ก็เป๋นงานบุญเหมือนกั๋น แต่ข้อมูลนี่ตุ๊ลุงได้ฮับมา แต่ว่าได้ฮับนิมนต์ตวยแหมซ้ำอะ กิจนิมนต์ก็ได้ฮับ แล้วก็ได้ฮับข่าวมา แต่ว่าข้อมูลมีบ่นักอะเนาะ บ่อัดเพียบ ก็ได้ฮับเพียงแต่ว่าขอนิมนต์ไปเป๋นสงฆ์ ฮับไทยทาน ไปเป๋นสงฆ์ เป๋นปาฏิฆาหก ฮับตาน ไอ้เด้อนะ ภาษาบ้านเฮาก็ว่าไปฮับตาน ในงานฌาปนกิจศพ ณ ตี้วัดบวกก๋อง อ้าว ใผเป๋นสมาชิกเครือข่ายของวัดบวกก๋อง อยู่ตี้ น่าจะเป๋นบ้านหมู่ 11 เนาะ บ้านหมู่ตี้ 11 ตำบลเวียง อยู่ตี้เลยโรงพยาบาลเวียงป่าเป้าไปตางด้านทิศตะวันออกนะ อยู่ใก้กับวัด ติดกับวัดหนองยาว วัดบวกก๋อง ใผเป๋นเครือข่ายของวัดบวกก๋องก็คงจะฮู้เนาะ คงจะฮู้ ก็วันพรุ่งนี้เน่อ เปิ้นจะมีงานฌาปนกิจศพตี้วัดบวกก๋อง อันนี้เป๋นงานตางวัด ได้ฮับทราบ เปิ้นนิมนต์ไป นิมนต์ตุ๊ลุงโดย นิมนต์วัดดอยจอมพอนี่ไปทุกต๋นทุกรูป แต่ตุ๊ลุงต้องขอสุมาอภัยกับเปิ้น จะหื้อตั๋วแทนไปทำเมาะเนาะ ตี้วัดใหม่ไทลื้อ เปิ้นก็นิมนต์ตุ๊ลุงเหมือนกั๋น ตุ๊ลุงก็จะหื้อตั๋วแทนไป ต้องขอสุมาอภัย เพราะว่าฮับงานตี้อื่นก่อนงานนั้นทั้งหมด ฮับงานแดนไกลก่อนงานตังใก้นี่ แต่ว่าลืมว่าเฮาได้ฮับงานเปิ้นไว้ ก็เลยฮับปากว่าจะไปร่วม ก็เลยไปบ่ได้ วัดบ้านใหม่ไทลื้อก็ไปบ่ได้ วัดบวกก๋องก็ไปบ่ได้ ตี้จะไปได้นั่นก็คือตี้ฮับปากไว้หลายวันเป๋นเดือนมาแล้ว อันนั้นก็ปี้น้องศรัทธาญาติโยม อำเภอเมืองลำปางเน่อ ตำบลต้งฝาย อำเภอเมืองลำปาง ตี้วัดศรีภูมิมา วัดศรีภูมิมานี่ ตั้งอยู่ตี้วัดต้งฝาย ตำบลต้งฝาย อำเภอเมือง จังหวัดลำปาง ก็เปิ้นจะมีงานทำบุญทักษิณานุปทาน ได้รำลึกตานหา ได้ถวายตานหาแก่อดีตท่านเจ้าอาวาส ตี้เกยเป๋นเจ้าอาวาสสร้างวัดศรีภูมิมา เป๋นต้นมาหลายต๋นหลายองค์หลายเจ้นคนหลายเจ้นตุ๊เจ้า มาจ๋นเถิงปัจจุบันนี้ ก็มีต้านพระเดชพระคุณต้านพระครูอุดมสิริทัศน์ เป๋นเจ้าอาวาสอธิบดีสงฆ์ เจ้าคณะตำบลต้งฝาย เปิ้นจะได้ทำบุญวันนั้น วันตี้ไปวัดบรรพตสถิตปิ๊กมาแวะ เปิ้นก็ได้นิมนต์ว่าวันตี้ 12 พฤษภา ขอนิมนต์ต้านพระครูปฏิภาณ นิมนต์ต้านพระครูปริยัติมาร่วมทำบุญทักษิณานุปทานตวยกั๋นเน่อ อี้นะ ก็ฮับปากเปิ้นว่า ครับ ครับ จะมาร่วมตวย จะมาร่วมทำบุญ ร่วมทำบุญทักษิณานุปทานในงานของต้านพระครูอุดมสิริทัศน์ตี้เปิ้นได้จัด แสดงความกตัญญูกตเวทิตา วันพรุ่งนี้เน่อ กิ๋นข้าวน้ำข้าวงายแล้วก็ปากั๋นไป 8 โมงเกิ่ง 9 โมงนี่เปิ้นก็จะเริ่มพิธีละนะ ไปร่วมพิธีตวยกั๋น ร่วมพิธีทำบุญกตัญญูกตเวทิตา รำลึกนึกเถิงอดีตเจ้าอาวาส ตี้เปิ้นได้เถิงแก่มรณภาพไป สำนึกเถิงตี้เปิ้นได้สร้างวัดสร้างวา สร้างศาสนสถาน ตี้บำเพ็ญบุญบำเพ็ญกุศล มาจ๋นเถิงหมู่เจ้นหมู่เฮาตังหลาย ทุกวันนี้ก็ได้อาศัยน้ำพักน้ำแรง สติปัญญาของต้าน ได้วางแบบวางแผน ได้สร้างสิ่งก่อสร้างไว้ ตี้เรียกว่าถาวรวัตถุ จ๋นกระทั่งคณะศรัทธาญาติโยมบ้านเหนือบ้านใต้บ้านใก้บ้านไก๋ ได้มีโอกาสได้ไปร่วมทำบุญสุนทานตวยกั๋น วันพรุ่งนี้ก็ขอเจิญเน่อปี้น้องญาติโยม ใผตี้เป๋นลูกศิษย์ลูกหาลูกโยมของต้านพระครูอุดมสิริทัศน์ ไปร่วมแสดงความกตัญญูกตเวทิตาตวยกั๋น ในวันพรุ่งนี้ วันพรุ่งนี้งานสำคัญของตี้จังหวัดลำปาง ตี้จริงมันมีงานแถมงานนึ่ง ตี้งาน งานสำคัญเนาะ งานสำคัญของจังหวัดลำปาง ปี้น้องศรัทธาจังหวัด ปี้น้องบ้าน จังหวัดลำปางได้ทำกั๋นมาทุกปี๋ทุกปี๋ อันนั้นก็คืองานอะไรเอ่ย ก็คืองานทำบุญทักษิณานุปาทานครั้งใหญ่ งานใหญ่ระดับจังหวัด ของจังหวัดลำปาง มีโอกาสมีเวลาก็ไปร่วมกั๋นเน่อ ทำบุญหื้อแก่อดีตเจ้าเมืองลำปาง ผู้ก่อสร้างผู้แป๋งเมืองลำปาง ก็คือพญาเบิก พญาเบิกฟ้า หรือเจ้าพ่อขุนตาล เปิ้นจะทำบุญวันพรุ่งนี้นะ มีก๋านบวงสรวง มีก๋านทำพิธีหลายอันหลายอย่าง สถานตี้นั้นก็ต้านตังหลาย ปี้น้องจาวลำปางเฮาก็ผ่อเอาเน่อ เออ ผ่อเอาในยูทูบ แต่เจ้าไปหันเขาใส่นะ ก็เลยบ่ฮู้มันหายไปไหน ก็เลยได้ข้อมูลมาบ่พร้อมเนาะ ก็เป๋นอันว่าฮู้ว่าวัน ฮู้ว่ากับวันตี้ วันตี้วันพรุ่งนี้วันตี้ 12 ทุกปี๋ เปิ้นจะมีก๋านทำบุญหื้อทักษิณานุปาทาน เป๋นราชกุศลแก่พญาเบิกฟ้า เจ้าเมืองลำปาง อดีตเจ้าเมืองลำปาง เจ้าพ่อขุนตาล ปู๊นน่ะ สมัยของพญาป้อขุนเม็งรายปู๊นน่ะ เปิ้นได้ต๋ายไปแต่เมื่ออั้นปู๊นน่ะ อย่างกับตางปี้น้องเจียงฮายก็รำลึกนึกเถิงป้อขุนเม็งรายเองนะ เจียงฮาย เจียงใหม่ ลำปูนนี่ก็แถมเจ้าองค์นึ่ง เจ้าแถมองค์นึ่ง ลำปางก็แถมองค์นึ่ง เมืองแป้ เมืองน่าน แต่ละตี้ก็แถมองค์นึ่งเองอะเนาะ เออ พรุ่งนี้ ผู้ตี้ไปทำบุญตี้วัดศรีพรหมมา เฮาก็จะได้ตั้งจิตอธิษฐาน อุทิศส่งบุญส่งกุศลไปหื้อเจ้าพญาผู้ปกครองเมืองนครลำปางไปตวย อ้าว ว่ากั๋นไป กี่งานแล้วเนี่ย หลายงานแล้วลูนี่เนาะ ตางแม่ขจาน โอ้ ตางแม่ขจานก็มีข่าว เออ ข่าวตี้ใผบ่ใค่ได้ยิน แต่ก็จ๋ำเป๋นต้องได้ยิน ข่าวนึ่ง อันนั้นก็คือข่าวเกี่ยวกับก๋านเสียชีวิต ใผตี้ฮู้จัก ฮู้จักมักคุ้นมักเกยกับคุณปี้อนงค์ พรหมมินทร์เนาะ หรือว่าคุณฐิติรัตน์ พรหมมินทร์ ป้อน้อยสุวรรณน่ะนะ เนื่องจากว่าตะวาวันซืนนี้ น้องบ่าวของเปิ้นได้เสียชีวิตลง ได้ตั้งศพบำเพ็ญกุศลไว้ตี้บ้านน่ะก้าเนาะ ตี้บ้านแม่ขจาน เออ ถามผ่อเต๊อะเนาะ เปิ้นตึงฮู้ เออ ตี้สถาน เปิ้นเป๋นเจ้าของสถานีวิทยุคลื่นสีขาวนี่ลูก คลื่นสีขาวนี่มีจื้อว่าแม่ขจานโมเดิร์นเรดิโอนี่นะ เนี่ย เจ้าของสถานี วันพรุ่งนี้ได้ตั้งศพบำเพ็ญกุศลไว้ น่าจะเป๋นตี้บ้านของเปิ้นนะ ใผได้ยินได้ฟังบอกกี่เมาะ บอกมาตังไลน์กำ ใผฮู้จักมักคุ้นมักเกยเนาะ ในเครือข่ายของคลื่นสีขาวพระสงฆ์องค์สังฆเจ้า ตี้จัดรายก๋านตางสถานีวิทยุแม่ขจานโมเดิร์นน่ะนะ วันพรุ่งนี้ก็ขอเจิญเนาะ ไปร่วมกั๋น ไปร่วมกั๋น เออ อันนี้บ่ใจ้ อ้าว เจริญพร กราบไหว้สาครับหลวงปู่ เออ ว่าใด วันศุกร์นี้หลวงปู่จะขึ้นไปวัดศรีคีรีก่อครับ เออ ไปอยู่ วันตี้ 15 นะครับ เออ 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 วันตี้ 15 กราบไหว้สาครับ อ้าว อ้าว ขอบใจ๋ ขอบใจ๋ ลืมไป เดี๋ยวจะเอิ้นแหมกำ วันศุกร์ก็ไปตานตัดบุญเนาะ ได้เลย ครับ กราบไหว้สาครับ อ้าว อนุโมทนาเจเจ ขอบใจ๋ เจเจ แต่จะตั้งใจ๋จะมาบอกว่า หลวงปู่ลืมวันตี้ 15 เนี่ยเนาะ วันตี้ 12 ถ้าจะว่าไปก็ลืมไปแต๊ ถ้าเจเจ เจเจนี่เป๋นคนคุมสถานีนะ เป๋นคนจ่ายสัญญาณไปยังเครือข่ายต่างๆ เนี่ย ตี้เฮาได้ยินตึงมื้อตึงวันนี่ ถ้าขาดเจเจแล้วยุ่งนะ ถ้าเกิดเจเจหลับไปหานี่ยุ่งนะ หรือว่าเจเจมีงานมีก๋านไปธุระ ไปร่วมกิจกรรมงานศพ งานหัวใหม่เฮือนใหม่หยังเปิ้นนี่นะ ก็จะตั้งเวลาเป๋นอัตโนมัติไว้ ถ้าเกิดมีปัญหามาปุ๊บ เจเจบ่ได้นั่งแก้ไขก็เป๋นอันว่ายุ่งอะ ซ้ำไปซ้ำมา ซ้ำไปซ้ำมาอยู่หั้นน่ะ ไอ้น่ะ เอ้า คุณโยมแม่อนง พรหมมินทร์ ได้ตั้งศพน้องบ่าวของเปิ้นไว้ตี้บ้านแม่ขจาร ใผตี้ฮู้จักมักคุ้นมักเกยก็ขอเจิญเน่อ ยังมีวันพรุ่งนี้แถมคืนนึ่ง วันตี้ 13 น่าจะเสียศพเนาะ คืนวันตี้ 12 นี่ เปิ้นนิมนต์ตุ๊เจ้าไก๋ลูกไปเตสน์ธรรมน่ะ เปิ้นนิมนต์พระครูปฏิภาณธรรมทิน ไปเตสน์ธรรม แล้วก็นิมนต์พระนักจัดรายก๋าน พระเผยแผ่ อาทิต้นหมายมีต้านพระครูปริยัติชัยวัฒน์ ต้านครูบาศรีหมื่น ต้านครูบาสมาน พระครูหยังลืมจื้อไปละ ต้านครูบาณัฐพงษ์ แล้วก็ต้านครูบา ครูบาหยังนี่ ครูบาน้อย ครูบาพระครูธรรมวุฒิเนาะ ปริยัติธรรมาวุฒิ เนี่ย อันนี้ปริยัติเหมือนกั๋น รัตนะกะ ก็ปริยัติ ปริยัติธรรมาวุฒิเนาะ ไปเป๋นองค์สวดนะ แล้วก็นิมนต์พระครูปฏิภาณธรรมทินไปเป๋นองค์เทศน์ เมื่อคืนวันพูก คืนวันตี้ 12 นี่วันตี้ 12 สองงานเน่อ เมื่อเจ๊าเมื่องาย เมื่อเต๊อะ เมื่อเจ๊าเมื่องายนี่ ไปงานวัดศรีภูมิมา วัดศรีภูมิมา ตำบลต้าส้มป่อย อำเภอเมือง จังหวัดลำปาง ทำบุญทักษิณานุปทาน กตัญญูกตเวทีต่ออดีตเจ้าอาวาสทุกต๋นทุกองค์ ตลอดจ๋นเถิงเสื้อวัดเสื้อวาเนาะ ใผมีข้าวน้ำโภชนะอาหารก๋านกิ๋นไปเปาะไปฮอมกั๋นเน่อ วันพูกนี้ก็ตุ๊ลุงดอยคงจะเอาต๊องไปฮอมอย่างเดียว ตุ๊ลุงดอยกับต้านพระมหาเสาแก้วจะได้ไปร่วมงานกับเปิ้นอยู่ จะใดก็วันพูกนี้ก็ถ้าจะ รายก๋านเมื่อเจ๊าวันพูกนี้ก็คงจะ ถ้าจะได้เอาเทปเข้าใส่ละ เมื่อเจ๊าวันพูก แล้วก็วันตี้ 15เน่อ โอ้ จะได้ฟั่งด่วนนะญาติโยม ฝนตกลงมาโซ่ๆ ได้ยินเสียงฝนตกมาโซ่ๆ แล้วเน่อ ตั๋วใผตั๋วมันแล้วเน่อ ทีนี้ถ้าเกิดว่าอินเทอร์เน็ตของตุ๊ลุงดับไปก็เป๋นอันว่าเฮาบ่ได้ยินกั๋นแล้วนะ ถ้าอินเทอร์เน็ตมันบ่ดับก็จะจบรายก๋านอยู่ ต๋อนนี้9 โมงปอจะเกิ่งแล้วนี่ เดี๋ยวโทรศัพท์มาทวงอะ ห้ามโทรเน่อ บ่ต้องโทร ฮู้ตั๋วอยู่ ฮู้ตั๋วอยู่ อ้าว ประชาสัมพันธ์งานต่อไป ก็คือวันตี้ 15 อะหยังหมอ ฮัลโหล อะหยังนะหมอ วันพูกวันจันทร์อยู่ครับ ฮะ วันพูกวันจันทร์อยู่ครับ วันรายก๋านของหลวงปู่บรรพัดครับ หลวงปู่ หลวงปู่ไหน หลวงปู่ดอยครับ หลวงปู่ดอยวันตี้ 19 ปู๊นเนาะ และแก๋นหลวงปู่วันพระ วันพระครับ เออ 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 หลวงปู่ลืมและแก๋น อ๋อ เออ เพราะว่าหลวงปู่ออกตางเพศทุกเจ๊า อ๋อ เออ เออ มีแหมสถานีนึ่ง ครับ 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 เออ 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 อ้าว ขอบใจ๋ ขอบใจ๋ ครับ ครับ เจ๊เจ๊ก็กั๋วว่าจะลืม กั๋วว่าจะว่าวันผิดนี่นะ ตี้จริงถ้าต๋ามรายก๋านของคลื่นสีขาวก็ผิดอะ เพราะว่าวันพูกนี้เป๋นวันอังคาร ถ้าต๋ามรายก๋านของคลื่นสีขาวนี่ ตุ๊ลุงก็จะออกในเจ๊าวันพฤหัส เจ๊าวันพฤหัส เจ๊เจ๊กั๋วว่าจะว่าผิด ไม่ผิดเนาะ ตุ๊ลุงก็ออกตี้ 99.75 คนฟ้าเดียวกั๋นทุกๆ เจ๊า อ้าว วันตี้ 15 ปะกั๋นตี้วัดพุทธศรีคีรี เน่อ ญาติโยมตังหลาย วัดพุทธศรีคีรี ถ้าไปได้นะ จะไปอยู่นะ แต่บ่ฮู้จะไปรอดบ่รอดแน่ ระยะนี้ฮู้สึกว่านั่งรถเมินบ่ใค่ได้ นั่งรถเมินบ่ใค่ได้ 3 ชั่วโมงป๋ายก่อนนะ ไปวัดพุทธศรีคีรีเนี่ย ถ้าบ่ไปเน่อ เดี๋ยวตุ๊ลุงวรรณชัยก็จะไห้แถมเมาะ ตี้วัดเป่าตั๋วปู๊นยังปอย ตี้วัดเฮานิมนต์แล้วบ่มานี่นะ เออ วันนั้นก็อู้กับต้านพระครูชน ว่าจะใดเนี่ย เฮาจะต้องได้ไปก้า ก็ไปอยู่ ท่านอาจ๋ารย์มหาเสาแก้วก็ถาม จะไปอยู่ก่อนี่ ก็นั่นแน่ เปิ้นมาก็เฮาไป อันก้า คำโบราณเปิ้นว่า จิ๊นมาป๋าไปนี่ จิ๊นมาป๋าไป ต๋ามน้ำจิตน้ำใจ๋ของกั๋นและกั๋น จะนิมนต์หรือบ่นิมนต์ ถ้าฮู้ เฮาก็จะไปร่วม ถ้าไปได้ จะไปร่วม ถ้านอกเสียจากว่าบ่ฮู้ ในวันตี้ 15 ก็ไปวัดพุทธศรีคีรี ขุนแป๊ะเนาะ งานของอาจ๋ารย์ ทำบุญอายุวัฒนมงคลของอาจ๋ารย์วรรณชัย วันตี้ 30 ก็ปู๊นน่ะ วัดม่อนห้วยแก้วทำละเนี่ย อันนี้ก็ตรงกั๋นข้ามกับวัดปากตางเจริญหั้นน่ะ เข้าไปกั๋นเล็กน้อยเนาะ วางนี้ออกงานบ่อย วันตี้ 13 ไปวัดพระสิงห์เมืองเจียงฮาย อันนี้ก็จะไปคารวะดำหัวครูบาอาจ๋ารย์ พระเดชพระคุณต้านเจ้าคุณ ต้านเจ้าคุณพุทธิวงศ์วิวัฒน์ เจ้าอาวาสวัดพระสิงห์ ต้านพระคุณเจ้า อายุก็ 80 ป๋าย 80 ป๋ายเนาะ ลืมไปละ แปดเต้าใดไปฮู้ 83 อีกอะ วันตี้ 13 วันตี้ 14 วันตี้ 15 ไปวัดพุทธศรีคีรี วันตี้ 16 17 18 วันตี้ 19 ไปวัดม่อนจอมพอธรรมะ วัดม่อนจอมพอในวันตี้ 19 ทำบุญอายุวัฒนมงคล ต้านเจ้าอาวาสวัดพระธาตุม่อนจอมพอ ทำทุกปี๋ ก็พระสงฆ์องค์สังฆเจ้า ปี๋นี้ก็จะได้ออกใบฎีกานิมนต์ จะนิมนต์เป๋นกิจจลักษณะ มีใบฎีกาเฉพาะ ต้านพระคุณเจ้าตี้นิมนต์มาเจริญพระพุทธมนต์ สืบหุราจะต๋าเนาะ นอกนั้นก็จะขอนิมนต์ผ่านอากาศ บ่ได้จ๋ำเพาะเจาะจง ต้านพระคุณเจ้ามีโอกาส มีเวลา มีเมตต๋า จะมาร่วม จะมาแอ่วตวย จะมาร่วมงานก็ขอนิมนต์ได้ต๋ามอัธยาศัย ปบปะกั๋น ก็ขอนิมนต์ตางอากาศนี่นะครับ บ่มีใบเน่อ ต้านพระคุณเจ้าถ้าฟังอยู่ ศรัทธาญาติโยมถ้าฟังอยู่ใก้ๆ กับต้านพระคุณเจ้าตี้อยู่ในคลื่นสีขาว ก็ขอนำเรียนบอกหื้อเปิ้นตวยว่า เพราะว่าต้านพระคุณเจ้าเปิ้นอาจจะบ่ฟังเตื้อนะ บอกว่าตุ๊ลุงดอยเปิ้นก็ขอนิมนต์เน่อ ในเครือข่ายคลื่นสีขาวทุกรูปทุกต๋นทุกองค์ แต่บ่นิมนต์เป๋นทางก๋าน นิมนต์แบบชิวๆ ชัวร์ๆ เนาะ เออ แล้วแต่จะเมตตากรุณา ถ้านิมนต์เป๋นทางก๋านนั้นมันออกจะบังคับกั๋นไปหน่อย บ่มาก็จ๋ำเป๋นมา เปิ้นนิมนต์แล้ว เนี่ยเนาะ อันนี้ก็มีเวลาเข้ามานะครับ มาร่วมกั๋น มากิ๋นข้าว มาฉันข้าวผัดน้ำปู๋ ศรัทธาญาติโยมก็เช่นเดียวกั๋น มีเวลามีโอกาส ก็ขอเจิญมาร่วมกิ๋นข้าวผัดน้ำปู๋ตวยกั๋นเน่อ มีไอติมเลี้ยงเป๋นแท่งเป๋นแท่ง เฮ้ย ไอติมเป๋นก๊อก ไอติมเป๋นแท่งบ่ได้เอามา เฮามันเคี้ยวบ่ดี กิ๋นไอติมแท่งบ่ได้ กิ๋นไอติมก๊อกยังแควนหน่อย วันพูกนี้บ่ได้เอาไปเน่อ ไอติมน่ะ กั๋วฝนตก ไอติมจะไหนเหียก่อน เอาละครับ ประชาสัมพันธ์งานสาธารณะมาก็ขาดตกบกพร่องประก๋านใดก็ขอสุมาอภัยเน่อ ขาดไปพ่อง เกินไปพ่อง อันตี้เกินไปก็ขอสุมาเหียเต๊อะ เออ อันตี้ขาดไปก็บ่ว่ากั๋นเนาะ เปิ้นตั้งศพของคุณโยมน้องของแม่อนงอะ ตั้งศพไว้ตี้วัดแม่ขจานเน่อ ใผตี้เป๋นเครือข่าย เป๋นเครือญาติ เป๋นเครือ เป๋นญาติ ญาติธรรม หรือญาติสายโลหิต จะไปร่วมบุญก็ตี้วัดแม่ขจานเน่อ น้องบ่าวของคุณแม่อนง ฐิติรัตน์ พรหมมินทร์ วันตี้ 12 วันตี้ 13 อันนั้นอะหยัง เปิ้นโทรเข้ามาอีกอะ อ้าว เจริญพร เจริญพร ใผเอ่ย มีปัญหาอะไรหรือ ว่าใดก็บ่ว่า เออ ใจ๋ร้าย ว่าใดก็ไม่ว่า แล้วโทรมาทำไม กวนสมาธิเปิ้น จะเล่าประวัติของพระเจ้าสิบจาตินะ พระเจ้าสิบจาติวันนั้นได้ค้างไว้ วันนี้ก็จะมาต่อกั๋นเหียหน่อย เอาหื้อมันจบ ถ้าอินเทอร์เน็ตบ่ขาด ถ้าไฟบ่ดับ ก็เป๋นอันว่าจะจบในคืนนี้ เฉพาะจาติเดียวเน่อ เออ เฉพาะจาติเดียวก่อน จาติต่อๆ ไปก็เอาไว้วันหน้าวันต๋า สำหรับจาตินี้ พระเจ้าสิบจาติ จาตินี้เป๋นจาติตี้เต้าใด เตชะสุเนมะภู เอ้า เป๋นจาติตี้หก เป๋นจาติตี้หก ญาติโยมตังหลาย จาติตี้หกก็คือ เป๋นจาติจื้อว่าภูริทัตนะ ภูริทัตนี่ ทบทวนวันนั้นเนาะ ทวนหื้อหน่อย ถ้าบ่ทวนแล้วก็เดี๋ยวก็บ่ฮู้เรื่องตั้งแต่ต้นมา เอาพระชาติของพระพุทธเจ้าตี้เปิ้นยังสร้างโพธิสมภาร เอามาเล่า เป๋นจาติ เป๋นมหาจาติสุดท้าย จ๋ำนวน 10 จาติสุดท้าย นับมาตั้งแต่จาติตี้นึ่งก็คือเป๋นเจ้าเตมิยราชกุมาร แต่ละจาติเปิ้นก็สร้างปารมี สร้างปารมี จาติละอย่างสองอย่าง บางจาติก็ได้สร้างอย่างนึ่ง บางจาติก็ได้สร้างสองอย่าง สองปารมี สามปารมีควบกั๋นไป หนักพ่องน้อยพ่อง อย่างกับจาติตี้หกนี่ เกิดมาเป๋นเจ้าภูริทัต ภูริทัตนี่เดิมเปิ้นก็จื้อว่าเจ้าทัตตะ นี่นะ เจ้าทัตตะภูริทัต ได้สร้างปารมีของพระสัมมาสัมพุทธเจ้า ในพระชาติตี้ทรงบำเพ็ญศีลบารมี ได้บำเพ็ญศีลบารมีอย่างเด่นชัด หันได้ชัด ศีลบารมีก็คือก๋านสำรวมก๋าย สำรวมวาจ๋า สำรวมใจ๋ หื้อสงบเรียบร้อย มีความอดความทน อดกลั้นอดทน เพื่อจะงดเว้นจากก๋านกระทำความชั่ว โดยก๋ายโดยวาจ๋า ก๋านก่อสร้าง ก๋านก่อเวรก่อกรรม โดยก๋ายโดยวาจ๋า เปิ้นจะพยายามตี้จะงดเว้น จะสร้างความอดความทนหื้อได้นักตี้สุด โดยมีหิริความละอายแก่ใจ๋ มีโอตตัปปะความเกรงกั๋วต่อบาป คอยควบคุมก๋าย คอยควบคุมวาจ๋า บ่หื้อไปสร้างบาปในตางก๋ายตางวาจ๋า โดยความยึดมั่น โดยความยึดมั่นอยู่ตี้ความตั้งอกตั้งใจ๋ จะสร้างศีลบารมี จะฮักษาศีลหื้อเถิงตี้สุด เต้าตี้จะฮักได้ เต้าตี้จะฮับได้ ฮับได้ อันนี้ก็เรียกว่า พระเจ้าทัตตะเนี่ย ได้ตั้งจิตตั้งใจ๋จะฮักษาศีลบารมีหื้อเคร่งครัด ความเป๋นมา ตั้งเก๊าแรกเดิมที พระเจ้าทัตตะนี่ก็เดิมจื้อของเปิ้นก็จื้อว่าทัตตะนั่นแหละ เป๋นลูกของพญานาคราชตี้จื้อว่าทะตะระถะ หรือว่าทะตะรถ ปกครองเหล่าหมู่พญานาคตังหลายตี้เมืองนาค เมืองบาดาล มีมารดาของเปิ้นจื้อว่าสมุทชา มารดาของทัตตะนี่นะ ของเจ้าชายทัตตะนี่ จื้อว่าสมุทชา สมุทชา สมุทชานี่เป๋นมนุษย์ ได้แต่งงานกับทะตะรถ เป๋นพญานาค เออ เป๋นพญานาค สมุทชานี่เป๋นลูกสาวของมนุษย์ ก็คือของพระเจ้าพรหมทัต เป๋นกษัตริย์ของเมืองปาราณสี นายทัตตะเด็กชายหรือว่าเจ้าชายทัตตะนาคราชนี่ เป๋นผู้ตี้มีปัญญา มีความเฉลียวฉลาด เลื่องลือกระพือไปไก๋ ดัง มีจื้อเสียงโด่งดังทางด้านเป๋นผู้มีปัญญา จื้อเสียงนี้กระซ่อนไปทั้งมนุษย์โลก นาค เมืองนาค ไปเถิงเมืองมนุษย์ ไปเถิงเมืองสวรรค์ปู้นนะญาติโยม ปัญญาของนาย ของเด็ก ของเจ้าชายทัตตะเนี่ย อันเลื่องลือไปไกลเถิงเมืองสวรรค์ แล้วท้าวสักกะเทวราช พญาอินทร์นี่ พญาอินทร์ผู้เป๋นจอมเทพจอมสวรรค์ ผู้ปกครองสวรรค์ทั้งสี่ ผู้ปกครองของเต้าตังสี่นี่นะ เต้าตังสี่ อันนี้เต้าตังสี่เข้ามาเกี่ยวข้องแล้วนะเนี่ย บ่โดยตรงก็โดยอ้อม เต้าตังสี่ อันตี้เป๋นควักตังก๋างน่ะ เป๋นควักของพญาอินทร์ หรือท้าวสักกะ พญาอินทร์ได้ยินได้ฟัง เจ้าชายทัตตะได้เทศน์เตสนา หื้อหมู่เตวบุตรเตวดาตังหลายได้ฟัง พญาอินทร์ก็ตั้งใจ๋ฟังด้วยความเคารพ จ๋นกระทั่งจบธรรมเตสนาของเจ้าชายทัตตะ พญาอินทร์เกิดความปออกปอใจ๋ ได้มอบของขวัญเป๋นดอกไม้หอมดอกไม้ติ๊บ หื้อแก่เจ้าชายทัตตะ พร้อมกั๋นนั้นก็บอกว่า ทัตตะ จื้อของเธอนี่สั้นไปหน่อย จะขอตั้งจื้อหื้อแถมใหม่เน่อ ตั้งจื้อว่าภูริทัต จื้อว่าภูริทัต ภูริทัต เมื่อภูริทัตได้มีโอกาสได้ขึ้นไปบนสรวงสวรรค์เนาะ ไปเทศน์เตสนาธรรมหื้อหมู่เทวบุตรเทวดาได้ฟัง แล้วก็มีโอกาสได้ไปเข้าเฝ้าหรือว่าเข้าไปอยู่ตี้สำนักปราสาทของพญาอินทร์ เพราะว่าพญาอินทร์เจิญไปในปราสาทของตั๋ว แล้วก็ฟังธรรมอะเนาะ แล้วก็เมื่อฟังธรรมแล้วก็เกิดความเลื่อมใส เลยตั้งจื้อหื้อว่าภูริทัต ภูริทัตไปหันสมบัติของพระอินทร์ โอ้ เป๋นสมบัติของพระอินทร์นี่ นักหนาปาป้าน ล้วนแล้วแต่เป๋นทรัพย์สินของเงินทอง เป๋นของติ๊บตังนั้น ปราสาทก็เป๋นติ๊บ ตี้อยู่ก็เป๋นติ๊บ อะหยังอะหยังก็เป๋นติ๊บหมด ก็เลยเกิดความปรารถนา อยากจะใค่ได้สมบัติอันเป๋นติ๊บเหมือนกับพระอินทร์ ก็มากึ๊ดในใจ๋ว่า เอ ตี้พระอินทร์มีของติ๊บ พระอินทร์มีสมบัติ สรีสัมปติอันเป๋นติ๊บต่างๆ เหล่านี้ เปิ้นก็คงจะได้ด้วยบุญของเปิ้น ต้องได้ด้วยบุญแน่นอน ถ้าบ่มีบุญนี่ สมบัติอันเป๋นติ๊บเหล่านี้จะต้องบ่เกิดขึ้นกับเปิ้น ก็เกิดความใฝ่ฝัน ใค่ได้สมบัติเหมือนกับพระอินทร์ ลงจากสวรรค์มาแล้วก็ตั้งอกตั้งใจ๋ ข้าพเจ้าจะรักษาศีล จะฮักษาอุโบสถศีล เพื่อจะได้ป๊นจากสภาพของความเป๋นนาค เพราะว่าเป๋นนาคตึงมื้อตึงวันนี่เป๋นสัตว์ชนิดนึ่ง เป๋นเดรัจฉาน จะไปไหนก็ต้องเอาต๊องเนี่ยเลื่อยไปกับขี้ดินขี้ทรายขี้หญ้า บ่าหินบ่าผา เฮาอยากจะเอาเท้าเดิน เหมือนกับมนุษย์ อยากจะเหาะไปได้เหมือนกับพระอินทร์ จะตั้งใจ๋ฮักษาอุโบสถศีล แล้วก็ความตั้งใจ๋นั่นก็เริ่มต้นด้วยก๋านสมาทานอธิษฐานอุโบสถศีล อยู่ในปราสาทของตน อยู่ไปอยู่มาก็ยังว่าน่ะ ในปราสาทของเจ้าชาย ก็ย่อมจะมีบริวารตี้เป๋นนางนาฏสนมตังหลาย เข้ามาคอยปรนนิบัติบำเรอปรนเปรออยู่ตลอด อันเดี๋ยวก็ไปปะใส่แม่ญิงคนนั้น เดี๋ยวก็ไปปะใส่แม่ญิงคนนี้อีกอะเนาะ เดี๋ยวก็คนนั้นมายั่ว เดี๋ยวก็คนนี้มาแย่ มาเซ้ามาซี้ เกิดความรำคาญตี้หมู่ผู้หญิงตังหลายมายั่วมายวน ก็จึงตั้งอกตั้งใจ๋ว่า เออ เอาละ บ่อยู่ละเมืองนาคนี่ ข้าจะขึ้นไปอยู่เมืองมนุษย์ดีกว่า ไปอยู่ฮิมฝั่งแม่น้ำยมุนา ภูริทัต ภูริทัตเจ้าชาย เอ้ย ภูริทัตนาคราช ทนความยั่วยวนของนาคนาคีตังหลายบ่ได้ ก็เลยหนีจากเมืองนาค ขึ้นไปบำเพ็ญฮักษาอุโบสถศีล อยู่ตี้ฮิมฝั่งแม่น้ำยมุนา วันนึ่งขณะตี้ก่ำลังจ๋ำศีลอยู่นั้น จ๋ำศีลอยู่ อดทนอดกลั้นอยู่ ก็มีป้อหมองูคนนึ่ง เป๋นนายพรานจื้อว่านายพรานอาลัมพาย อาลัมพาย อาลัมผีพายนี่กั๋นเนาะ มันบ่มีผีนะ ในนี้บ่มีผี เป๋นอาลัมพาย ก็ได้พ านอารัมภายนี่มีหน้าตี้มีบทบาทในก๋านเซาะหาสิงสารสัตว์ตังหลาย โดยเฉพาะอย่างยิ่งพวกงูเลี้ยวเขี้ยวกอน งูใหญ่งูน้อย ไปปะใส่ภูริทัต ตี้เป๋นงู ตี้เป๋นนาค ตี้เป๋นนาค ขดบำเพ็ญอยู่บนก้อนหิน นายพรานอารัมภายเนี่ยก็เป่ามนต์เป่าคาถา เป่าคาถาเสกคาถาใส่ภูริทัตตี้เป๋นพญานาคนั้น โดยความตั้งใจ๋ว่าจะหื้อภูริทัตนี่อ่อนระหวยรวยแรง แล้วก็จะได้จับยับเอาภูริทัตนี่ใส่ถง เพื่อจะเอาไปแสดงอิทธิฤทธิ์ต่างๆ หื้อจับพญานาคไปแสดงฤทธิ์ นายอารัมภายก็ได้ภูริทัตดังปรารถนา ตี้ได้นี่ก็เพราะว่าภูริทัตฮู้แล้วว่า นายพรานต้องก๋านตั๋วเอง จะเอาไปแสดงเพื่อเป๋นก๋านทำมาหากิ๋นของตั๋วเอง ความจริงแล้วภูริทัตนั้นเปิ้นมีฤทธิ์ มีฤทธามีเดชมาก เพียงแค่ว่ากระพริบต๋าเต้าอั้นน่ะ นายพรานอารัมภายนี่ก็จะสามารถ ก็จะก๋ายเป๋นผุยขี้เถ้าผุยผงไปเลย เพียงแค่กระพริบต๋า แต่ว่าภูริทัตบ่เยียะ อดทนเอาเหีย เอ้า มันจะเอาเฮาไปตี้ไหนก็ไปเต๊อะ อี้นะ ขอฮักษาศีลไว้ บ่ต้องก๋านตี้จะผิดศีลผิดธรรมเตื้อ ขอมีความอดความทนเหียกำก่อน เพื่อจะหื้อศีลของข้าบริสุทธิ์ ในตี้สุดนายอารัมภายนี่ก็เลยเอานาคราชภูริทัตใส่ถง แล้วก็เอาไปแอ่วแสดงในสถานตี้ต่างๆ ตั้งสนาม สนามหลวงสนามน้อย จ๋นได้เงินได้ทองมากมายก่ายก๋อง เต็มถงเต็มถงทุกเตื้อทุกครั้งไป ข่าวของก๋านแสดงฤทธิ์ของพญานาค ตี้นายพรานอารัมภายได้บังคับหื้อพญานาคนั้นแสดง ก็อย่างตี้ว่าเนาะ พอเอาเปิดถงออกมา มันก็เป่าแหน่กะ แต่แต๊ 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 อย่างกับหมู่อินเดียน่ะ ตี้อินเดียมันจะเอางูมาแสดงอะ อันเนี้ยได้ธรรมเนียมไปจากนายพรานอารัมภาย เอาภูริทัตไปแสดงนั่นเนาะ อย่างนั้นน่ะ ภูริทัตนาคราชนี่ก็แสดงไปต๋ามบทบาทตี้นายอารัมภายต้องก๋าน บอกหื้อใหญ่ก็ขยายตั๋ว บอกหื้อเล็กก็หดตั๋ว บอกหื้อเหาะขึ้นไปตางบนก็หายขึ้นไปตางบน บอกหื้อเหาะลงไปตางลุ่ม มุดดินหายไปเลย อย่างเนี้ย แล้วก็ฮ้องปิ๊กขึ้นมา ก็ภูริทัตก็ปิ๊กขึ้นมาอยู่ตี้เก่า อยู่ในถง ว่านอนสอนง่าย ขนาดมีฤทธิ์มีเดชขนาดนักนะ แต่ยอมเพื่อ ยอมอดทนอดกลั้น เพื่อขอหื้อศีลของตั๋วเองบริสุทธิ์ บ่ยอมเข่นฆ่า บ่ยอมทำร้าย ทั้งๆ ตี้เยียะได้ทำได้ เพียงแค่กระพริบต๋าเต้าอั้นน่ะ นายพรานนี่ก็เป๋นขี้เถ้าไปเลย ว่าอั้นเต๊อะนะ ข่าวนี้ดังไปเถิงในฮั้วในเวียงในเมือง พระเจ้าพรหมทัตได้ยินข่าวว่า นายพรานอารัมภายเนี่ย สามารถเอานาคมาแสดงฤทธิ์แสดงเดชต่างๆ ได้ ก็อยากจะหัน ก็จึงสั่งหื้อเสนาอามาตย์ไปบอกหื้อนายพรานอารัมภายนี่ เอาพญานาคมาแสดงเนาะ เอามาแสดงต่อหน้านี้ นี่นะ เออ เอามาแสดงต่อหน้าพระลานหลวงนี่ เฮาจะผ่อสักกำ มันแสดงได้แต๊กาบ่แต๊ พี่ชายของภูริทัต มีจื้อว่าสุทัศนะ สุทัศนะนาคราช เป๋นอ้ายของภูริทัตนาคราช ฮู้ข่าวว่า พระเจ้าพรหมทัตจะหื้อพรานเอาน้องของตั๋วเองนี่ บังคับน้องของตั๋วเองนี่มาแสดงฤทธิ์แสดงเดชต่อหน้าพระเจ้าพรหมทัต นายสุทัศนนาคราชนี่ก็เลยจำแลงก๋ายเป๋นฤๅษี เป๋นดาบสฤๅษี เข้ามาในท่ามกลางนั้น ก่อนตี้จะมีก๋านแสดง ฤๅษีก็เข้าไปหาพระเจ้าพรหมทัต บอกว่า ท่านมหาบพิตร นาคราช เอ้ย พญานาคตี้จะมาแสดงฤทธิ์แสดงเดชหื้อต่อหน้าพระพักตร์เนี่ย บ่ใจ้ใผตี้ไหนเน่อ อันตี้แท้จริงก็เป๋นหลานของปู่ ตั๋วของอาตมาเองก็เป๋นหลานของปู่นะ เพราะว่าภูริทัตนาคราชนี่ ถูกนายพรานบังคับ แต่ภูริทัตนาคราชบ่แสดงฤทธิ์แสดงเดช บ่ทำร้ายนายพราน ก็เพราะว่าต้องก๋านจะฮักษาศีลของตั๋วเองหื้อบริสุทธิ์ เพราะฉะนั้นถ้าท่านปู่ได้บอกหื้อนายพรานแสดง เต้ากับว่าท่านปู่จะทำบาปแก่หลานของตั๋วเองนะ บังคับหลานของตั๋วเองหื้อแสดงฤทธิ์แสดงเดชนะ จะทรมานขนาดไหน ปู่ลองกึ๊ดผ่อ ถ้าท่านปู่ได้บอกหื้อนายพรานแสดง เต้ากับว่าท่านปู่จะทำบาปแก่หลานของตั๋วเองนะ บังคับหลานของตั๋วเองหื้อแสดงฤทธิ์แสดงเดชนะ จะทรมานขนาดไหน ปู่ลองกึ๊ดผ่อ ขอโต้ษโตยนะครับ ได้คลื่นเสียง บาปแก่หลานของตั๋วเองนะ บังคับหลานของตั๋วเองหื้อแสดงฤทธิ์แสดงเดชนะ จะทรมานขนาดไหน ปู่ลองกึ๊ดผ่อ ขอโต้ษโตยนะครับ ได้คลื่นสีขาวเนาะ ตะกี้ไฟวัดประทังเลินเปิ้นดับเนาะ เปิ้นมาแล้ว ก็เดี๋ยวจะหื้อฟังหลวงปู่หื้อใหม่เนาะ ไฟวัดประทังเลินเปิ้นดับ มาแล้วครับ เดี๋ยวรับฟังหลวงปู่ใหม่เนาะ หลังฟังหลวงปู่เจ็ดโมง ไฟมาดับเหีย ไฟมาแล้วครับ นี่เป๋นศีลบารมีของพระเจ้าพรหมทัตเน่อ เอ้ย ของพระเจ้าภูริทัต จบลงไป เอวังก็มีด้วยประการฉะนี้ พร้อมกั๋นนั้นเวลาก็หมด บ่เสี้ยงเตื้อ หมดแล้วแต่บ่เสี้ยง ยังเหลือแถมประมาณ 15 นาที โดยประมาณ เอ้า รับสาย ฟังอยู่เน่อ เฮ้อ นี่ ฮัลโหล เจริญพร ว่าจาดอย นมัสการเจ้า ใผเอ่ย ว่าจาดอย ขอดเขต ขอดเขต เดี๋ยวเปิดพัดลมไกลหั้นก่ะ มันฮ้อนเนี่ย เออ ถ้าฮ้อนก็ยังเนี่ย นอนหลับแหะ นอนหลับ จะนอนหลับก็บ่หลับ ตุ๊ลุงกวน เออ ตุ๊ลุงรบกวน หลับบ่ได้ เออ มันถ้าหลับอะ เดี๋ยวตุ๊ลุงก็จะหลับอะ เดี๋ยวก็หลับเองเน่อ เออ หลับละเนี่ย มันก็ไปม่วนเนาะ เออ นั่นก่ะ เข้าใจ๋อู้ มีหยังพ่อง เพิ่มเติม เออ ก่ำลังจะตกมาสุยๆ นี่ เดี๋ยวเครื่องถ้าจะดับอะ เออ สาธุ สาธุเน่อ อนุโมทามิ แม่อุ้ยพร แม่อุ้ยพร เจริญพร ใผเอ่ย เฮ้อ ใผ จ๋ำจื้อบ่ได้หรอก ยายพรกะ เออ ยายพรร่องงัวแดง สันก๋ำแปง เจียงใหม่ ชัดเจนดีเนาะ อ่ะ เออ เออ ฮะ อ๋อ บ่ฮู้เน่อ ตี้ไหน บ้านแม่อุ๊ยพรปู้นกะ เออ วันตี้ 31 ไปฟังธรรมหลวงเน่อ ตี้วัดร่องงัวแดง สันก๋ำแปง เจียงใหม่ สาธุเน่อ ได้มีโอกาสได้บอกกั๋นแถมหลายเตื้ออยู่ อ้าว สายต่อไป แม่อุ๊ยแดงอู้ยาว แม่อุ๊ยพร อุ๊ยพรอู้ยาวไปหน่อย เจริญพร กราบสาธุเจ้า ขอบคุณเน่อ ขอบคุณหลายๆ ขอบใจ๋จัดนัก วันพูกปะกั๋น ฟังจบแล้ว โอ้ จะละเอาแต่ยังหันสองสามจาดบ่ได้ เออ หันมาเหมือนอะ ปู้นอะ ปี๋หน้า เออ ปี๋ 69 นี่ก่ำลังเสี้ยงอยู่ก่ะ เออ สองสามจาดได้ เออ นั่นก่ะ จาดสุดท้ายแต่ยังแค้นผู้แล้วล่ะเนาะ เออ นั่นก่ะ ยังจะอนุโมทนาสาธุ เจ้า สาธุ สาธุ แม่อุ๊ยนวล กำลังแข็ง อยู่บ้านดินดำแจ้ซ้อน โอ้ วันนี้ขาประจ๋ำรายแรกหายเฮ้ย เออ มานี่ก่ะ เจริญพร เจ้า ไหว้สาเจ้า ธรรมะครูเจ้า ลุกตางใดมา ลุกลำปางเจ้า บ้านหยัง บ้านนางแลเจ้า บ้านนางแล พรุ่งนี้เจอกั๋น ตุ๊ลุงไปไหน จะมาหยัง อันนั้นไปศรีภูมิมา นางภูมิมา เออ ไปมาวัดศรีภูมิมาเจ้า เออ แม่นแล้ว ไปแอ่วหาตุ๊อุ๊ยอะ เปิ้นจะทำบุญทักษิณานุปทาน อ๋อ มาเกิดเปิ้นกลางหุง เออ ทำบุญ ทำบุญ ทำบุญกตัญญูกตเวทีถวายหื้อเจ้าอาวาส อดีตเจ้าอาวาสตี้เปิ้นสร้างวัดมา เปิ้นทำทุกปี๋ลูก อนุโมทนาบุญตวยเปิ้นเนาะ เออ เปิ้นทำทุกปี๋ ทุกปี๋ เจ้า ปี๋นี้ก็ วันนั้นพระเปิ้น เปิ้นก็นิมนต์ วันตี้ 19 เนาะ ตี้ 19 ตี้ 19 ปากั๋นไปแอ่วเวียงป่าเป้าเน่อ อันนั้นก็อันอธิษฐานจิตก่อนเนาะ เออ อธิษฐานตั้งอกตั้งใจ๋ไว้ เจ้า บุญมีบ่ต๋ายเขาควายลังว่องก่ำลังได้ปะกั๋น เจ้า ป้านี่ป้าอยู่ บ่ได้ไป เออ นั่น ข้างอะ ตี้วัดของท่านพระครูนั่นแหละ ไป เออ ได้มาแน่นอน ไป ไปเนาะ เออ ไปเนาะ บุญก้ำบุญจูลูก สาธุ สาธุ เจ้า ไหว้สา โชคดีมีชัย หลับดีฝันดี 093 272 2499 เออ ฝนตกขังกั๋นเหียหมดอะก้านี่ ฝนตกขังหรืออย่างไร ดักปิดักปิ้งไปเลย 093 272 2499 แม่แอดลำปาง แม่แอดลำปาง ฟังอยู่เน่อเจ้า ลำปาง เจริญพร สวัสดีเจ้าตุ๊ลุง ลุกไหนมา ลุกสันป่าตองแม่กา แม่กาสันป่าตอง ฝนตกหรือเปล่า ตกเมื่อวันนะเจ้า เมื่อคืนนี่บ่ตกเจ้า อ๋อ แค่น้อย วันนี้โทรตันหน่อย คือวันตกกดบ่ตัน เออ วันน่ะกูเตี้ยบ่ตันปู้น จ้ะ บ่ตัน วันนี้เขาให้นอนหลับกั๋นหมด เออ ฝนได้จะตก เมื่อเช้านี่บ่ค่อยกดตัน เมื่อเช้านี่บ่ได้เปิด ส่วนมากจะบ่ได้เปิด เวลามันน้อย เจ้า เอ้า หลับดีฝันดีเน่อ เจ้า เจ้า สาธุ อ้อ สาธุ ขอบใจ๋หลายๆ โจคดีมีชัย สุขภาพแข็งแรง ปันห่อมปันหายจากโรคภัยไข้เจ็บ สันทรายว่ายังไง สันทรายกราบไหว้สา ฟังอยู่ 104.5 วัดฝายหิน อ้าว วัดฝายหิน อนุโมทนาขอบคุณกับวัดฝายหิน อนุโมทนาขอบคุณกับวัดฝายหิน เจริญพร ใผเอ่ย เออ เอ็นดูไงเนาะ เอ็นดูใผ เออ ก่ำลังจะตก เศร้าๆ เศร้าๆ หายไปเตื้อน้อย อ๋อ ลูกไหนมานี่ ลูกแม่ใจ๋มาเจ้า ลูกแม่ใจ๋ แม่ใจ๋พะเยา เออ แม่ใจ๋ เอ๊ะ แม่อุ๊ยหยังจ๋ำจื้อบ่ได้ แม่อุ๊ยคำกะ อุ๊ยจ้ะ ฮะ 77 อยู่ แม่อุ๊ย เออ 77 กะ 77 เป๋นแม่อุ๊ยได้แล้ว ยุคนี้บางตี้เปิ้นปอเป๋นแม่ม่อนปู้นน่ะ 77 นี่ ฮะ แม่ม่อนน่ะ เออ ปอเป๋นแม่ม่อนปู้นน่ะ เป๋นเตื้อ เออ ได้เป๋นแม่หลานเตื้อ เออ ตี้เฮานี่ยังบ่เป๋นเตื้อ เฮาบ่ใจ้แก่เตื้อลูก เฮาบ่ใจ้แก่เตื้อ เฮาเฒ่าบ่ได้ ฮะ บ่ใจ้แก่เตื้อ เฒ่าบ่ได้ มาหากัน อ๋อ อ้าว อนุโมทนาเน่อ เจ้า อ้าว ขอบใจ๋หลายๆ ขอบใจ๋หลายๆ ขอบคุณมากๆ อันนี้ใครเอ่ย สาธุ เจริญพร เจ้า กราบไหว้สาเจ้า ไหว้สา ไหว้สา ลุกตังใดมา ลำปาง ลำปางบ้านหยัง ลูกฝาง เออ ลูกฝาง ฝางแม่เมากะ เจ้า เออ แม่เมา แม่เมาฝนตกก่อ ตกทุกวัน โอ้ ยังมาโจคดีเหรอล่ะ เออ มันจุ่มมันเย็นดีขนาดนั้น เออ เลยนะ ตังเพหายเสียไปเหีย ตะกี้มากำทำท่าจะตก จุใจ๋บ่ดี ก็นึกว่าดีบ่ดีสถานีจะโดนตัดเหียก้าอี้นะ ถ้าฝนตก ถ้าฝนตกมันจะเหีย ฮะ มันตกก็ดีเนาะ สถานีมันดับอะ เออ นั่นกะ สถานีก็บ่ดับ เจ้า เจ้า เออ เจ้า อินเทอร์เน็ตก็บ่ขาด ขอบคุณหลายๆ เน่อ เจ้า แม่ปราณีเนาะ เจ้า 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 แม่ปราณี มอมอ โอกาสมีเวลา เจริญพร เออ ไหว้สา ไหว้สา ลุกตังใดมาเจ้า อำเภอแม่เมาะ จังหวัดลำปาง ใก้กับวัด ใก้กับสถาบันก่อ เออ ใก้กับสถาบันก่อ หลายบ้าน รถเครื่องไปเถิงกั๋นก่อ เออ โอ้ ต๋ำนั้นหนตางดีนี่ ตางสี่เลนนั่นซ้ำ จะมีก๋านประชุมนะ วันตี้ 24 25 อย่างนี้ จะไปประชุมเหียก่อน ก็น่าจะได้ไปอยู่อะ จะไปประชุมแล้วก็จะมีงาน แม่เจ้าวันพูกออกกะ วันอังคารน่ะ 5 โมงเถิง 7 โมง ต้านพระครูสาธิต เออ มีโอกาสได้ไปปะกั๋นเน่อ ฮะ อ้าว ขอบใจ๋ ไหน อ๋อ ได้ไปยื้อเปิ้นเน่อ เอ้า หมดเวลาเหียแล้ว อุ้ยเอ๋ย อ้าว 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 จะได้ลาสถานีก่อนเน่อ อ้าว สาธุ สาธุ อนุโมทามิ หมดเวลาแล้วเน่อ ป้ออุ๊ยแม่อุ๊ยตังหลาย หมดเวลา เวลาหมดก็ขอยุติเพียงเท่านี้ ขอความสุข ความเจริญ ความรุ่งเรืองจงบังเกิดมี แก่อุบาสกอุบาสิกา พุทธบริษัทตังหลาย ทุกผู้ทุกคน ปี๋นี้หล่อเตียนพรรษาเดือนมิถุนาปู้นก่อนเน่อ ในมิถุนาปู้นก่อน เดือนพฤษภา โอ้ จะเสี้ยงเดือนพฤษภา ก่ำลังจะไปประชุมกั๋นวันตี้ 20 ป๋ายนี่ จะประชุมกั๋นตี้วัด นั่นน่ะ วัด ตี้สำนักสงฆ์ธรรมาภิวัฒน์เนาะ เออ มูลนิธิธรรมาภิวัฒน์ วัดมันหยังนะ ลืมจื้อ สำนักลืมจื้อไปหาแล้ว สบเติ๋น อำเภอสบปาก อำเภอแม่เมาะ จังหวัดลำปาง คณะตุ๊เจ้าพระเผยแผ่ จะไปร่วมประชุมก๋ำหนดก๋านทำพิธีหล่อเตียนพรรษา ในปี๋พุทธศักราช 2569 นี้ จะหล่อกั๋นอย่างใด จะเอาอย่างใด จะหล่อตี้ไหน ใจ๊วันเวลาไหน นี่นะ เอารูปแบบใด หล่อแล้วจะเอาไปไหน ไปเมื่อใด นี่จะได้ไปตกลงปลงใจ๋กั๋น จะได้ปรึกษาหารือกั๋นเหียกำ ตี้สถาบันธรรมาภิวัฒน์ สบเติ๋น สบปาด ลำปาง วันตี้ 20 ป๋าย ป๋ายเต้าใดนั้นก็ก้อยฟังตางท่านพระครูอภิวัฒนวิกรมเน่อ ถ้าเปิ้นออกรายก๋านมาก็จ๋ำไว้ สำหรับค่ำคืนวันนี้ตุ๊ลุงก็คงจะนำรายก๋านนี้คืนหื้อแก่ตางสถานี ขอความสุขความเจริญจงมีแก่ท่านตังหลายทุกผู้ทุกคน อายุ วัณโณ สุขัง พลัง